아이고 보자. 진짜 못 해먹었다. 아이고 돼지. 농뚜 피우다 가지고. 농뚜 피우다. 하다 못 하는 건 지님이 하지마는. 밭에 오는 게 힘들어 밀어뒀더니 할 일이 많다. 마늘이 돼 마늘. 어서 많이 하자 느껴. 마늘 구멍을 왜 띄는 거야 비닐에? 이러면 이게 좋아지지. 이래 나야 좋아지. 어디 서울 애기가 하나 와서 마늘을 먹을래. 서울 사람 나락이 어디 달랬든 쌀이 어디 달랬든 모른다. 모른다 마늘. 어디 할머니에 신명풀이나 하고. 할머니에 신명풀이나 하고. 형님 내 마늘밭이 걱정되는 정숙할매. 손이 바빠진다. 아이고 잘한다. 잘한다. 잘한다는 형님의 칭찬에 동생은 노래가 절로 나온다. 사랑하고. 이게 뭐 꼬라지? 대통 못해. 잘한다. 잘한다는 형님의 칭찬에. 앉아서 고맙게 해놓고 누가 더 말했네. 내가 더 말했네. 엄마는 내가 했는데 뭐라. 이 형 뭐한다는 형님의 칭찬에. 잔소리 듣던 동생이 오늘은 큰 소리를 친다. 진짜 잘 듣는다. 일로 와라. 일로 오는 게 아니고. 응. 이 노래 한 집 못 해가지고. 나는 일하는데 장갑이 필요 없어. 피는 폼을 알리네. 힘드는데 노래는 한 곡 하지. 노래는? 2주인데 노래를 왜 하노? 기미도 있긴 해. 노래를 좀 해볼까? 잘하네. 노래 하는 거 봐가면. 그래. 노래 봐가면서. 노래 잘하면 잘 메고. 강원도 금광산 법당 뒤에다. 모두 모여 칠성당을 모아놓고. 잘한다. 잘한다. 일하는 속도는 달라도 흥 많은 건 똑 닮았다. 나만이 부딪히면 놀 줄이야. 똥타이 잘한다. 똥타이. 똥타이. 하느라 문을 뚫린다만 잘한다. 목포행강행일자. 옳지로 잘하고 있어. 일이 좀 더뎌지면 어떠랴. 마늘밭은 어느새 두 할머니의 무대이자 놀이터가 되었다. 네. 올 같은 저녁 풍년에 장가를 못 갔네.